홍샘월드 클릭해 주셔서 감사드립니다. 구독자 제임스김님의 자작시입니다. 좋은 시 한 편이면 상처도 꽃이 된다는 말이 있습니다. 오늘 그런 시 세 편 소개하겠습니다. 소나기 김영철 세상 사이에 찌든 마음 쓰다듬는 듯 시원한 빗줄기 대지를 적시면 우리네 마음속 흙먼지 비해시켜 사라져 가네. 천둥, 번개 소린 마치 정신 가다듬고 살라는 하늘의 경고처럼 들리네. 언제 내렸냐는 듯 비가 그치고 나면 찬란히 빛나는 햇살 빗줄기 지나간 자리에 한창인 영롱한 녹색 향연 마음속 흙먼지 털어주었으니 찌든 영혼 맑게 해주었으니 이전보다 깨끗한 삶을 살라면서 지나쳐간 비 한여름철 소나긴 하늘이 베푸는 따뜻한 배려이자 소중한 생명에 대한 사랑이네. 무지개 김형철 태양빛 쏟아지는 황양한 사막에 환상처럼 나타나는 싱그루처럼 한여름 소나기가 지나간 자리에 홀련이 나타나는 일곱색 다리 아무리 잡으려고 기를 쓰고 아무리 따라가려고 애를 써도 잡힐 듯 잡히지 않는 일곱색 꿈 북이 영화 꿈꾸며 바람처럼 살다가는 우리네 인생 그 색깔이 그러할까 한쪽 땅끝에서 머나먼 하늘나라로 이어지는 초승달 같은 하늘다리 저 다리 건너편엔 누가 살고 있을까 먼저 떠난 그리운 부모 형제 안타까이 떠나간 친구들이 오손도손 살고 있을까 매미의 한평생 김형철 여름 한철이면 찾아오는 반가운 손님 허나 가끔 밤잠을 설치게 하는 손님 매미가 오로대기 시작했다 묻 매미와 경쟁이라도 하듯이 맴맴하며 울어 댑니다 오랜 세월 땅속에서 살다가 무더운 여름철이 돌아오면 겨우 보름쯤 울리게 태어난 조그마한 생명 여름 한철 지나고 나면 흙으로 돌아가는 가련한 생명이여 울고 싶거든 마음껏 울어라 그 소린 오랫동안 땅속에서 살다 나온 너의 특권이라니 여름이 채 가기도 전에 사라져갈 너의 그 애달픈 소리 무더위에 지친 우리네 마음 상쾌히 해주는 그 소리 맴맴하며 울어대는 너의 그 서글픈 사연을 가슴속에 묻어두었다가 종종 꺼내어 듣는다 다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다 자막만 나가고 낭독은 여러분이 직접 cannot wait for you 그러면 Operating hop trees 다음 영상에서 만나요. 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 안녕. 안녕. 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브, 구독, 알림벨 설정은 모두 무료입니다.